వీక్షిస్తున్న తెలుగు ప్రేక్షకులందరికీ నమస్కారం. రాష్ట్ర ఉద్యోగుల యొక్క సమస్యలు పట్టించుకోకపోవడంతో ఏపీ జేఏసీ మరో కీలక ప్రకటన అయితే చేసింది. అయితే ఇప్పటికే జీతాలు అనేది సరైన సమయానికి రాక ఇబ్బందులు పాలవుతుంటే దానికి తోడు మరికొన్ని సమస్యలు అయితే వస్తున్నాయి. ఇక ఉద్యోగులకు జీతాలు కొంతమందికి నిన్న సాయంత్రం పడడం అనేది విశేషం. ఇంతవరకు కూడా జీతాలు పడక ఎంతో అయితే ఇబ్బందులు పాలవుతున్నారు ఉద్యోగులంతా. మరియు పెన్షనర్లు కూడా అదే పరిస్థితి అయితే ఎదుర్కొంటున్నారు. అనుకున్న సమయానికి ఈఎంఐ కట్టలేక ఉద్యోగులు అయితే ఇబ్బందులు పాలవుతున్నారు. మరియు సరైన సమయానికి మెడిసిన్స్ కొనుక్కోలేక పెన్షనర్లు కూడా ఇబ్బందులు అవుతున్నారు. మరి ఈ ఇబ్బందులన్నీ కూడా ఎన్నో సందర్భాల్లో ప్రభుత్వం ముందు పెట్టినప్పటికీ కూడా సరైన రీతిలో స్పందించకపోవడంతో ఉద్యోగులంతా కూడా ఆందోళన వ్యక్తపరుస్తున్నారు. ఇక ప్రస్తుతం రెవెన్యూ ఉద్యోగులపై పనిభారం తగ్గించాలని అమరావతి జేఏసీ చైర్మన్ బొప్పరాజు వెంకటేశ్వర్లు ప్రభుత్వాన్ని డిమాండ్ చేశారు. ఇక మంగళవారం ఆయన ఒంగోలులో మీడియాతో మాట్లాడడం అయితే జరిగింది. రెవెన్యూ ఉద్యోగులపై తీవ్రమైన ఒత్తిడి ఉందన్నారు. ఉద్యోగాలు చేయలేక స్వచ్ఛందంగా పదవి విరమణ కోసం దరఖాస్తు చేసుకుంటున్నారు. ఇక గ్రామాల్లో రిసర్వే 15 రోజుల్లో పూర్తి చేయాలని అధికారులు ఒత్తిడి తీసుకొస్తున్నారని అన్నారు. ఇక కొంతమంది కలెక్టర్లు అత్యుత్సాహం ప్రదర్శించి రెవెన్యూ ఉద్యోగులపై పనిభారం అయితే పెడుతున్నారని ఆయన అన్నారు. ఎన్నికల ప్రక్రియ ఒత్తిడి మొత్తం కలెక్టర్లు, జాయింట్ కలెక్టర్లు రెవెన్యూ ఉద్యోగులపై పెడుతున్నారు. ఎన్నికల ప్రక్రియలో చిన్న చిన్న తప్పులు జరిగితే ఉద్యోగుల పరిస్థితి ఏమైపోతుందని బొప్పరాజు వెంకటేశ్వర్లు గారు అయితే పేర్కొన్నారు.